In today's globalized world, many of us are able to enjoy a wide variety of food, clothes, mobile phones, and consumer goods from all over the world. However, in this era of interdependency, it is often difficult to know where the products we consume come from, how they are produced, and who produces them. As consumers, how can we learn about and take responsibility for our consumption? How does our consumption impact the natural environment and the quality of life of the people who work in the supply chains? Do they receive decent wages? And are their working conditions safe? In this video, we examine the cassava plantations of northern Thailand, the very first step in the supply chain for one of the most commonly consumed foods. Cassava is the third largest source of carbohydrates in the tropics, after rice and maize. It is also an essential ingredient in a wide range of products, including biofuel, animal feed, and medicines. As the world's largest exporter of cassava, Thailand sends this crop across the world, including to China, Japan, South Korea, Australia, and the United States. Thailand's cassava cultivation, just like other sectors, faces serious labor shortages and relies heavily on migrant workers from Myanmar and other neighboring countries. As an aging society, it is estimated that by 2031, 28% of Thailand's population will be 60 years old or older. This aging has created gaps in the labor market, with a particular impact on the agriculture sector. An estimated 4 million migrant workers, mainly from neighboring Myanmar, Cambodia, and Laos, live and work in Thailand. With political instability and a lack of job opportunities back home, migrants come to Thailand in search of a better life. Due to their precarious immigration status and insufficient labor protection, migrant workers face insecurity in their daily lives. Those in the agriculture sector are particularly vulnerable, given that they work in geographically remote locations far from hospitals and other public services. Migrants commonly endure difficult working conditions and receive low wages. This video was shot by the Mekong Migration Network in Mae Sot District of Dak Province in northern Thailand in June 2022. Mae Sot District is close to the Myanmar border and has a well-established migrant community. There are also many migrant workers from Myanmar who commute to work across the Thai-Myanmar Friendship Bridge on the Moy River. This 420-meter-long bridge connects Mae Sot in Thailand to Miawadi in Myanmar's Karen State. Join us on our visit to a cassava plantation in Mae Sot and hear from migrant workers who will share with us some of the challenges they face in their work and daily life. Oh,
ทรมันได้แค่โซ่โตได้แท้เลยถ้าเบียร์โอซาอโปปาตัวเบียร์ได้ทำให้เช็ดเลยเช็ดปีเช็ดปีเบียวเบียวสิทำให้ได้ว่าเช็ดเบียวเบียวซาเบียร์ทำให้ยังซาตาเบียร์นะนะนะเท่าไหร่กูจะตัดต้นไม้เดินยุ่งในเวียตัวตัวอะไรดิกูเรียนนักวันไล่ตัวอะไรเท่าไหร่กูจะลุกทัวร์อะไรก็ร้อนแล้วจะนี่อ่ะเป็นสิเลยไอ้เป็นนี่ได้ดูจะนรกเข้าบีเหรอมาตะปงนี่ตะปงนี่ปงท่าบ้านเลยปงเต็มအဲ့တပုံဒီပုံထားပြီးွားလို့ယူလို့ရှိရင်ကလောဆိုင်မယ်ဆိုတာနဲ့ကလောပေါင်းနေထိုးပေးရပါတယ်။ပေါင်းနေကိုဆက်နဲ့ထိုးရပါတယ်။ဆက်နဲ့ထိုးပြီးွားတာနဲ့တပံနဲ့ကျွန်တော်တို့ကကလောကိုဒီလောက်လောက်အတူလေးတွေဖြတ်ရပါတယ်။ဖြတ်ပြီးွားလို့ရှိရင်အရင်ဖြားအနေထားပိုင်းနဲ့ညီအောင်အရင်အဖြားဘက်ကသွားဆိုင်မိလို့ရှိရင်လည်းဒီကလောကမပေါက်ပါဘူး။ตู่ใส่แล้วຫນလုံးတော့อเนกคลีใส่ရပါတယ်แล้วຫນလုံးတော့อเนกใส่มาแล้ว तू อ่ะอูแล้วก้าวมาเลยอูซินแล้วก้าวมาสายปีเนี่ยเราก็เลยตะละกวยรอบจ่าลงชื่อชื่อเนี่ยเม็ดทายเนี่ยเม็ดซีพะยาပါတယ်เวจุยไปရပါတယ်อเป็นมาทายเนี่ยไอ้นี่หลุลบิวะลงชื่อเองလေလာခံကြလို့ချင်းရင်ဒီကလောကိုတခါတဖန်ပြန်တူးရပါတယ်ပြန်တူးရင်လည်းဒီအတိုင်းပဲခုတ်ပုံမျိုးပြန်လောက်ရပါရပါတယ်လုံးတည်းရတော့တခါလုံးတည်းလုံးတော့စက်တနာကိုရထမင်းတက်စားတယ်မကြစားစက်တနာကိုခွေးတစ်ချက်တို့ကြလုံးပြည့်စေတယ်เสร็จโตๆไปงาไดโตยเอาละเปียละเปียละพี่ยกตะมีเลยเปียละแล้วกูซาได้ชมเฉยๆแล้วทําให้ให้ซาจ่าได้ซาพี่တော့9นาทีกว่าชื่อจ่าแล้วไอ้อ่ะเราก็เลยบาจังแลมไม่ลุกขึ้นอูสัวแล้วสรอกบาจังตูပစံဒီနေ့မှတနေ့လုံးမှတနေ့150ရတာစားတာနဲ့တောက်တာနဲ့ဒီလိုစားချက်ကိုအိမ်မှာမိသားစုနဲ့ချက်စားမယ်ပြုစားမယ်ဆိုရင်ဒီဘတ်လောက်ဖို့အတွက်ဘတ်ကြီးပဲဖြစ်ဖြစ်ဒီဆယ်နှစ်ခံဘတ်ပဲဖြစ်ဖြစ်ဘတ်လောက်ဖို့အတွက်ကိုသူ့အတွက်ကပစံမလုံလောက်ပေါ့ถ้าเป็นแรงงานภาคเกษตรโดยส่วนใหญ่นะครับก็จะไม่มีเอกสารสำหรับแรงงานกลุ่มนี้เพราะว่าการที่ลูกจ้างเหล่านี้เนี่ยไม่มีเอกสารเพราะว่าค่าใช้จ่ายที่แพงแล้วก็การดำเนินการที่ขั้นตอนที่ยุ่งยากนะครับแล้วก็ประกอบกับรายได้ที่เข้าได้มาเนี่ยเป็นรายได้ที่น้อยพอน้อยเลยเนี่ยลูกจ้างกลุ่มเหล่านี้เนี่ยไม่สามารถที่จะมีการทำบัตรอย่างถูกต้องตามกฎหมายได้เขาจำเป็นต้องอยู่แบบผิดกฎหมายการที่เขาอยู่แบบผิดกฎหมายเนี่ยเขาก็จะมีเรื่องของความเป็นอยู่ของเขาชีวิตความเป็นอยู่ของเขาก็จะไม่ค่อยอิสระเหมือนคนที่มีเอกสารนะครับแล้วก็การเดินทางสู่เมืองชั้นในหรือการเดินทางเข้าไปในเมืองเนี่ยเขาก็จะไปไม่ได้เพราะว่าเอกสารหลักฐานของเขาไม่มีอาจจะต้องเสี่ยงต่อการถูกตำรวจจับในระหว่างทางอะไรอย่างเงี้ยဒီရက်ဒီမှာတရက်ကဆေးဖြန်းတာပဲဖြစ်ဖြစ်လေစာလောက်ရတာပဲဖြစ်ဖြစ်ဘာလောက်ရတာဖြစ်ဖြစ်အကုန်လုံးကမနက်ခင်း6နာရီဝင်တယ်နေ့လည်ခင်း7နာရီခွဲထမင်းစားတက်တယ်တစ်ချက်ထိုးပြန်ဆင်းတယ်ညခင်းညနေခင်း9နာရီထိုးကြရင်ပြန်တက်တယ်လှုပ်သိမ်းနေပေါ့နော်လောက်ကအချိန်6နာရီနဲ့9နာရီကိုအလုပ်ပြောမယ်ဆိုရင်ဟိုမဆင်းနိုင်ဘူးအလုပ်မလုပ်နိုင်ဘူးဆိုတော့
ตบอมิวชีเดญะเนกเกมันนาจินเดซอยินตะมุนเดซอตะมุนเดกะเบยะเดนาวตูอะลุปีวาโล3นาที4นาทีมาปีเดซอยินเล3นาที4นาทีตูอะเลียวบ่อนาทีเนตูเผ็ดปิ๊อไปจี้ไปเดจี้ไปเดตัวก็เมซอยินเผ็ดไปดาบ่อตัวจ้ะเหรอดล่ามาจ้ะเหรอจรเราหน้าได้ยักก็กูหน้าจินได้เฉยหน้ารู้แล้วยาเลยだแม้กูหน้าได้ยักมาประสันไม่อยากมันหน้าได้ยักมายามเลยโหทีโลเวอลลงประสันไปมั้ยลงประสันไปอยู่สุดแล้วตัวမျိုးแรงงานไร่มันสับปะหลังนะเขาต้องไปทำงานแต่เช้าแล้วก็กลับค่ำเนาะทีนี้เขาได้ค่าจ้างแค่วันละ150 บาททีนี้150 บาทเนี่ยแรงงานค่าแรงที่เขาได้มาเนี่ยจะไม่เพียงพอต่อการดำรงชีวิตของเขาเนาะเพราะว่าเขาไม่ได้มีคนเดียวเขาก็จะมีทั้งภรรยามีทั้งลูก2 คน 3 คน 4 คนนะครับเขาได้มาแค่150เนี่ยเขาจะต้องใช้ใจ่ายอย่างประหยัดแล้วก็การกินอาหารหรือการซื้ออาหารต้องแบบประหยัดอะครับทีนี้มันก็เลยรายได้ที่เขาได้มาเนี่ยมันไม่เพียงพอต่อครอบครัวที่เขาอยู่ด้วยอะไรมันเนี่ยครับเตียกูว่าเตียงาเซตอนนี้ตัวส่วนคนละ35 บาทไปยาอีท่านางมาดิอเนซงลุตมากะเยอเมนตรงลุตมากะเยสว่ากูเนี่ยไม่ติดอ่ะบ่မတရားတော့အလောက်ထိလဲလေးလာမှုရောက်တာနဲ့ဘာနဲ့ဟိုဒီလဲတိတ်မတော်ပြည့်ဘူးလေမတော်ပြည့်တော့ဒီရောက်တာနဲ့သူတို့တတ်မှတ်ထားတဲ့ဆန်နှုံးတိုင်းတနေ့ဘလောက်ပေးတယ်တနေ့ဘလောက်ပေးတယ်ဆိုတာကိုသူတို့ပြောပြတဲ့အတိုင်းပဲလောက်ရတာပေါ့ဒီလိုပဲသူတို့ပေးတဲ့လောက်ပဲယူရတာစီပြန်တဲ့အချိန်က3-4ရက်လောက်ပြန်ရတယ်ဒီလို3-4ရက်လောက်ပြန်ရတဲ့အချိန်မှာဝစ်စားရတယ်ဒီကျွန်တော်တို့ပေါ့60-90အောက်ကဝစ်ဆုံးဆိုရင်တော့100ကျော်တာပေါ့ဒီလိုပဲဝယ်ပြုတ်ပြီးတော့စီပြန်ရအကာအကွယ်မဲ့တယ်ပေါ့ပြောမဆိုရင်သူတို့ရောင်းတဲ့ဥစားရကညာအိမ်သူတို့တဲမှာကြတော့ซีเเละมาจ้ะเราป่าราตะฟาဆိုရင်သူတို့လက်ဆောင်ရတယ်ပေါ့เนาะလက်ဆောင်ရတာကိုကျွန်တော်တို့ရှီကိုတစ်ခါတစ်ဆင့်ပြန်ရောင်းတယ်တစ်ထဲကို60 50အဲ့လိုမျိုးသူတို့ပြန်ရောင်းတာကိုဝယ်ပြုတ်ပြီးကိုရက်ပြန်ဝဲရတာပေါ့ซีဖြန်းပြီးတော့ဖြားရနာတာလည်းရှိတယ်နောက်ซีဖြန်းနေနေမူးတာမော်တာလည်းရှိတယ်อีกอันนึงเวลาเข้าไปในไร่แล้วเนี่ยในไร่ก็เขาก็จะเจอปัญหาอุปสรรคเกี่ยวกับเรื่องของการทำงานที่เขาไม่มีอุปกรณ์ความปลอดภัยที่ถูกต้องตามที่เขากำหนดไว้นะครับแล้วก็พอไม่มีความปลอดภัยเนี่ยเรื่องของการทำงานของเขาก็จะไม่มีความปลอดภัยเช่นอาจจะเขาจะเกิดอุบัติเหตุจากที่ทำงานได้นะครับบางครั้งเรามองว่าการทำมันสับปะหลังก็ไม่น่าจะมีปัญหาอะไรแต่จริงๆแล้วเนี่ยการทำงานไร่มันสับปะหลังมันก็ขึ้นดอยลงดอยนะครับแล้วก็ทำในพื้นที่ที่เสี่ยงต่อสัตว์มีพิษเสี่ยงต่อการลื่นไหลได้ลื่นล้มได้อะไรอย่างเงี้ยนะครับแล้วก็เสี่ยงต่อการใช้อุปกรณ์ที่เป็นสารเคมีแล้วอาจจะถูกผิวและเป็นแผลเป็นไรได้นะครับก็สิ่งที่กังวลก็คือว่าตัวนายจ้างเองก็ไม่ได้มีการกำหนดให้ลูกจ้างเนี่ยใส่ชุดป้องกันเนาะแล้วก็ไม่ได้มีการจัดชุดให้กับแรงงานด้วยแล้วก็ตัวแรงงานเองก็ไม่มีเงินไม่มีทรัพย์พอสมควรที่จะไปซื้อชุดที่สามารถที่จะป้องกันตัวเองได้ครับแต่เท่าบารุมีจีเปียเลยมีจีเปียแล้วบารุกูว่าไอ้ชาวมันจะกูตอมหมดตัวเลยติดเลยว่าเข้าว่าเลยว่าเข้าว่าเปลี่ยนแล้วกายติดเข้าไปว่าสิกูว่าได้แบบแต่ตอมมาทักเลยดิตอมไปก็ทักไปแต่เท่าก็ได้ใจไปกูเปลี่ยนชาวอะไรอ่ะครับลูกกูว่าไว้แบบจะไปสมัครไปยาวเลยไอ้โมโบเราไปเปียโมยแบบกูว่าหวยมั่วเลยไอ้เราโกงเนี่ยเนี่ยป้าเราโกง
มัวไปแล้วก็เลยก็รู้พี่จีมัวเลยเลี้ยงเราเราก็หนาวกูพี่จีเราจะมาช่วยได้ป่ะจะก็รู้พี่จีอย่างไรเราจะเราก็ได้ก็ผมก็ไม่รู้ไปอะไรส่วนเองก็ไม่แก่จะไปอะไรว่าจะใครก็รู้สาธิตเอาแต่เนื้อทองจะเราก็ไม่ใจจะก็ไม่ใช่เนื้อทองอะไรต้องเราไปอะไรเช้าลูกสี่ว่าตัวที่ดีมาเอาสิกูบอกว่าแต่สิ่งอะไรตัวอะไรเสี่ยวสิ่งอะไรตัวอะไรเสี่ยวตัวอะไรเสี่ยวไปอะไรไปอะไรแต่สิ่งก็ตัวเปลี่ยนแปลงอาจจะเปลี่ยนตามที่เราเข้าใจคือแรงงานภาคเกษตรโดยส่วนใหญ่ก็จะไม่มีเอกสารพอเขาไม่มีเอกสารแล้วเนี่ยเขาก็จะไม่มีการซื้อประกันสุขภาพไว้การที่เขาไม่มีประกันสุขภาพเนี่ยเวลาเขาไปใช้บริการในสาธารณสุขเนี่ยเขาก็จะไม่มีหลักประกันเกี่ยวกับด้านสุขภาพซึ่งก็จะมีค่าใช้จ่ายที่สูงในการใช้บริการนะครับทีนี้ด้วยความที่เขาอยู่ในพื้นที่ที่ห่างไกลจากตัวเมืองหรือห่างไกลจากโรงพยาบาลเนี่ยเขาต้องมีค่าใช้จ่ายในการเดินทางจากพื้นที่ที่เขาอยู่เนี่ยก็เดินทางไปถึงโรงพยาบาลเนี่ยก็ใช้ค่าใช้จ่ายที่สูงมากทั้งไปกลับนะครับแล้วก็ในขณะเดียวกันผู้ให้บริการเองก็จะมีการเรียกค่าใช้จ่ายที่สูงสำหรับแรงงานกลุ่มนี้เพราะเห็นว่าแรงงานเหล่านี้ก็ไม่มีเอกสารเขาก็จะใช้โอกาสในการเรียกค่าใช้จ่ายที่สูงนะครับดูวิวเพียบวิวไอ้เท่าตัวเด้อตัววิวก้าวเดินไปเดินไปวิ่งอะไรตัวตัวปูร่าเราเป็นยาตัวปูเลยเรากูเลยไม่ดีโอ้โชว์มอเตอร์เด้อดูไม่ดีก็ไม่ดีเลยไม่ดีตัวปูร่าเราเป็นตัวปูเลยเราไม่ดีก้าวเดินไปเดินไปได้ไม่ดีเลยอู้เดียวเพียบวิวไอ้เท่าตัววิวการรับซื้อนะครับของมันสับปะหลังเนี่ยโดยส่วนใหญ่ในพื้นที่เนี่ยคือลูกจ้างเองเขาก็ทำงานเฉพาะในพื้นที่เขาก็จะไม่มีข้อมูลว่าตัวมันสับปะหลังเนี่ยมันไปส่งที่ไหนยังไงแต่โดยปกติที่เห็นในพื้นที่ก็คือว่าจะมีนายหน้าหรือบริษัทเราจะไม่รู้ชื่อบริษัทนะครับก็เข้ามารับซื้อมันสับปะหลังแล้วก็ไปไว้ในโกดังต่างพื้นที่ใกล้เคียงนะครับแล้วก็จากโกดังเขาก็จะส่งไปที่ไหนยังไงเนี่ยตัวผมเองก็ยังไม่มีข้อมูลนะครับก็มาดูเอาหูไปแล้วกูพี่เฉยๆตัวตะเทียหูไปยอมมาต่อยเอาเลยกูหาหน้ากูดีมาหูเนื้อเราเนื้อเราจีน่าไปแล้วกูจะปลูกของเลยกูต้องนัดต้องช่วยแม่จะช่วยเราไปยาระดับเนี้ยเลยมาตัวยาตัวยาโยกูมาจะตะทีไอ้ลูกโยกยาเลยบ่นับไปรอกูเชี่ยไปใส่แล้วกูเล่าแล้วซาแล้วบ่ကျွန်တော်တို့ထိုင်းနိုင်ငံကိုကျွန်တော်တို့အကြံပြုရင်ပါတယ်ကျွန်တော်တို့အနေနဲ့လောက်သမားဈေးနှုန်းတွေရာကျော်ပါနေတဲ့အတွက်ကြောင့်မို့လို့ကျွန်တော်တို့အလောက်သမားဈေးလေးတိုးဝေးဖို့ကကျွန်တော်တို့ပြောဆိုပြောခြင်းပါတယ်လက်မှတ်တရားဟိုရတာနေသားက150ပဲရလက်မှတ်ကမလုံးနိုင်လက်မှတ်ဈေးတွေကကြီးတယ်လေပြီးတော့လက်မှတ်လေးရှော့သေးပေါ့သေးနဲ့ရရင်တော့ပိုကောင်းတာပေါ့အဲ့လိုမျိုးတွေတော့လိုချင်တယ်ဒီကုမ္ပဏီတွေကိုအကြံပြုချင်တာကတော့ဒီမနေ့မှဒီအောက်ငွေဟိုနေအစကိုရလောက်တဲ့အစဥဆုံးလာပြီးတော့လေ့လာစေခြင်းလာပြီးတော့ကြည့်စေခြင်း ਨੇ နောက်ပြီးတော့ဒီကအလုပ်သမားတွေရဲ့အခက်ခဲတွေပြုတွေပါရို့အကုန်လုံးဆိုမဲ့ဆိုရင်သိစေခြင်း ਨੇ ပေါ့เพราะว่าตอนนี้เนี่ยคือมันไม่มีจรรยาบรรณพอไม่มีจรรยาบรรณทางการค้าแล้วเนี่ยคนซื้อก็อยากได้ราคาถูกคนขายก็อยากได้ราคาแพงในขณะเดียวกันไปกดราคาหรือไปกดค่าแรงคนที่เป็นแรงงานในพื้นที่อ่ะครับตัวผมเองก็มองว่าแรงงานภาคเกษตรนะครับโดยเฉพาะเน้นไปที่แรงงานมันสับปะหลังเนี่ยเนาะผมอยากให้รัฐบาลเนี่ยมองเห็นแรงงานกลุ่มเหล่านี้เพราะว่าแรงงานกลุ่มเหล่านี้เนี่ยก็เป็น
รายงานสำคัญเนาะในการสร้างเศรษฐกิจในประเทศไทยด้วยแล้วก็กระดูกสันหลังของไทยด้วยเนาะซึ่งจริงๆถ้าเกิดเราไม่มีแรงงานภาคเกษตรพวกเราก็อยู่ไม่ได้เหมือนกันทีนี้อยากจะให้รัฐบาลเห็นความสำคัญว่าแรงงานภาคเกษตรก็คือเป็นแรงงานแล้วก็อยากจะให้มีการกำหนดนโยบายขั้นต่ำสำหรับแรงงานกลุ่มเหล่านี้เหมือนกับแรงงานอาชีพอื่นซึ่งผมก็เห็นว่าแรงงานเหล่านี้ก็สร้างรายได้ให้กับประเทศไทยเป็นอย่างมากด้วยก็อยากจะให้มีการกำหนดเป็นค่าแรงขั้นต่ำให้กับแรงงานเหล่านี้แล้วก็อยากจะให้รัฐบาลเน้นย้ำให้กลุ่มนายจ้างจ่ายเงินค่าจ้างขั้นต่ำให้กับแรงงานกลุ่มเหล่านี้ด้วยครับ